저는 살갑게 그래도 애들이랑 잘 지내려고 하다 보니까 진돗개 닮았다고 서글픈 개? 제가 야생돌이라는 프로그램 이름을 딱 들었을 때 제가 운동도 좋아하고 활동적이다 보니까 야생돌이라는 그 이름이 저한테 딱 맞는 옷이었던 것 같습니다. 저는 건치대에서 1등 할 만큼 튼튼한 치아를 가지고 있습니다. 번졌어요. 치아와는 또 다른 반전의 부드러운 목소리도 가지고 있습니다. It's beautiful life, beautiful day 너의 기억에서 내가 살 텐데 제가 가지고 있는 단단함과 부드러움으로 여러분들의 마음과 귀를 시원하게 정화시켜드리겠습니다. 감사합니다.